ดีจ้า สวัสดีทุกคนจ้า มาเด้อจ้า กินข้าวนำฝนกับป้ายอมจ้า มื้อนี้ฝนได้หลายเมนูอีหลี มื้อนี้ป้ายอมโชว์ฝีมือ ขอลำแป๊บนึงนะจ๊ะ ป้ายอมโชว์ฝีมือเป็นน้ำพริกกะปินะจ๊ะ แล้วก็นอกนั้นก็เป็นฝนโชว์ฝีมือให้ป้าชิม เป็นผัดกะเพราจ้ะ ผัดกะเพราเครื่องในไก่ ผัดตับ ตับไก่ แล้วก็มีชะอมจ้า นี่ชะอมน่ากินมาก ของมักฝน แล้วก็มีต้มจืดจ้ะ ต้มจืดหมูสับใส่ยอดตำลึงนะจ๊ะ ป้ายอมอะไรจ้ะ ขาต่อแล้วป้าบอกกูหิวข้าวแล้ว ลงมาเลย พากอยู่นี่เจ้ หนูก็กลืนน้ำลายเพราะหนู ผักฝนมีส่ำนั้นแหละจ้ะ มีมะเขือเทศ แตงกวากับมะเขือเปราะ ส่ำนั้นแหละ ฝนขอ อันนี้ต้มจืดนะจ๊ะ ฝนอยาก อยากกินบ่ อยาก อยาก ลักผักป้ายอมมาเบิดแล้ว สั้น อันนี้รสบ่ ฮะ อันนี้รสบ่ เอาเลยจ้ะ นั่นล่ะ กินสองคนตัว มารับเนี่ย ต้มจืดอ่ะ อร่อย แมลงวัน ตัวใหญ่คัก ชะอม ถ้าจิ้มน้ำพริกกะปิเลย จุ่ม อร่อยปะ มากๆ เลยค่ะ เป็นไงบ้างน้ำจืด อร่อย อร่อยมากเลย ต้มจืดฝนใส่ยอดตำลึงเลยกะ มีผักหวานพร้อมจ้ะ รวมมิตร คนเก็บผักริมรั้ว นี่เป็นผัดเครื่องในแล้วจ้ะ ผัดเครื่องในไก่มีทั้งตับทั้งกึ๋น ทั้งหัวใจเลยนะ ฝนย่างเก็บกะเพราอ้อมบ้านด้วยกัน กะเพราอ่ะ ที่ปลูกแบบแห้งแล้งเลยจ้ะ อร่อยมากเลย ลวกก่อนได้จ้ะ ลวกก่อน ลวก เอาตับอ่ะจ้ะ ไปต้มจนสุกก่อน แล้วจั่งมาผัดกะเพรา เสียงเย็นมากเลย จั่งใด๋ฝนยังสิกินข้าวจานเดียวได้ มันเป็นหยัง มันเป็นหยัง มันแซ่บเนาะ มาเลยจ้ะ มะเขือเทศ น่ากลัวนะฮะ ห้ามย้อยลงคาง เพิ่นเอาทิชชู่เช็ดลิปสติกเพิ่นออกไปละ จุ่มลงไป เลิกๆ ป้ายอมออกจากชะอม น้ำพริกกะปิบ่ได้จ้ะ ป้ายอมยังบ่ได้ลองชิมตับมันเลยน่ะ ออกบ่ทันได้ ป้ายอมต้อง อันนี้เขาต้องยัดเยียดให้แล้วจ้ะ ให้กินจ้ะ ออกบ่ได้เนาะ ป้ายอมมูฟออนออกจากคน สู้รบตบมือกับแมงวันเนี่ย ลำเนาะ ใส่บักพริกลงไปหน่อยจ้ะ มันจะได้เผ็ดๆ พริกเข้าไป มาจ้ะ โตใหญ่แฮง มากินอีก เอาไปไง อร่อย อร่อย อร่อยมากเลยนะ บอกเลย ออกมาได้งอมาขึ้นมาขึ้นสอง ชะอมจะชิ้นหนาๆ เหลืองๆ เลย ชิ้นหนาๆ เหลืองๆ จุ่มลงไป มันจะง่าย เสียงสดบ่ธรรมดา หลังโคก ไม่เกรงใจใคร แซ่บจ้ะ มาเด้อ วันนี้ฝนพากินข้าวสวย มันได้แนวแซ่บๆ อร่อย เทิงกะเพรา เทิงบักพริกบัดนี้ เอา ซดลงไปบัดนี้ เอาลงไป โอ้ หัวใจ หัวใจ ายอม เส้นสั้นๆ ผมทั้งหน้าหล่นลงมา บอกแล้วว่าอย่ากินผงชูรสหลาย หัวล้าน ผมร่วง ว่าให้มันร่วงให้จังใดได้เด้อ มื้อละรสเด้อ กินผงชูรสมื้อละคันนะ มันแซ่บเด้ บ่กินบ่ได้เด้ ขาดเธอมันขาดใจ อมตอนใหญ่ๆ จุ่มลงไปเหมือนเดิมค่ะ แล้วก็เข้าปากว่าไปซะดีๆ ข้าวเบิดจาน เอาสั่ง เพิ่มไหม ครับเพิ่ม ครับเพิ่มนึง ป้ายอมข้าวจานที่สองจ้ะ มาแม่อ้าย ป้ายอมกินข้าวสองจานแล้วเด้อ บ่งบอกถึงความแซ่บนะ หนูบอกเลย แซ่บ มาเด้อ แซ่บเด้อ สองจานแล้วจ้ะ สองจาน ป้ายอม อู้ อันนี้ร้อน ร้อนร้อน ร้อน มันข้าวใหม่ๆ นะ เป่าก่อนกินนะคะ น้องร้านกินบักแตงอยู่แล้ว คนเราอยากเพิ่มข้าวก็จังป้ายอมให้จ้ะ เพิ่มไหม บ่เพิ่ม ก็ลดความอ้วนอยู่ ก็คิดไปคิดมา เพิ่มอยู่ เพิ่มดีกว่า ฝนกะต้านทานความอร่อยไม่ไหวแล้วนะ ก็ต้องเพิ่มอีกเป็นจานที่สอง รู้สึกผิดกับตัวเองมากเลย แต่ก็ช่างมันเถอะเนาะ มันอร่อย เอาไว้พรุ่งนี้ค่อยงด พรุ่งนี้ตลอด ฝนซดบักพริกนำเลยจ้ะ เพราะว่าฝนตำบักพริกบ่ค่อยแหลก ถ้าเกิดตำแหลกหลายมันสิเผ็ดแฮง โอ้โห ป้ายอม หัวใจ ฝนต้องกินหัวใจเยอะๆ เป็นคนไม่ค่อยมีหัวใจ หยอกเลยจ้ะ อื้อหือ ข้าวอย่างร้อน ฝนติดตามป้ายอมบ่ทัน เฝ้ากินกัน แล้วป้ายอมอิ่มหนีฝนนะ กินหนีก่อนนะ นม จุ่มน้ำจิ้ม จิ้มน้ำจุ่ม เอาเพลงนี้ออกจากหัวเลยนะ มันบ่ออกจาก จุ่มน้ำจิ้ม จิ้มน้ำจุ่มเนี่ย เพลงอ่ะ มันอยู่ในหัวฝนตลอดเวลาเลย แซ่บบ่ เผ็ดแล้วจ้ะ บ่เผ็ดจังได๋ ตัก ตักพริกดิ กับบักพริกอยู่ในถ้วยผัดกะเพรา ซดเอา ซดเอาอยู่ ต้มจืดก็แซ่บจ้ะ เพื่อกินแล้วเผ็ดนะ ป้ายอมสั่งการผ่านไป เป็นไงบ้างคะ แซ่บ แกงไข่อ่องหลองนะ แซ่บ จ้ะ พี่ๆ เพิ่นทักป้ายอมอยู่ ป้ายอมดูมีน้ำมีนวลขึ้นใช่ไหม คุกข้าวได้ ป้ายอมกินข้าวแซ่บจ้ะ แค่นเขาแล้ว แล้วต้มจืดรองคอเข้าไป ค่อยดีหน่อย ตอนนี้ยังแซ่บอยู่ หมดคนละสองจาน หมดเนี่ย แซ่บบ่ ซ้อมเบิ่งน้องกินข้าวแล้วบัดนี้ อ้วนหลาย หยาบคายมาก สิว่าจ่อยสิ เดี๋ยวฝนกับป้าขออนุญาตไปก่อนนะจ๊ะ ป้ายอมท้วงฝนนะอ้วนแล้วฝนรู้สึกกินบ่ได้แล้ว เจ้าของสองจานแล้วจ้ะ อิ่มแล้ว แล้วจ้า ขอบคุณหลายๆ จ้ะ ขอบคุณค่ะ บ๊ายบายค่ะ เดี๋ยวฝนกับป้ามาหาใหม่จ้ะคลิปหน้า แมงวันก็สู้ฝนคักอยู่มาเนี่ย เอาคือว่าอิ่มฝนนี่คือมาตักต้มจืดต่อ ก็อิ่มแหละ แต่ก็กินได้อยู่